Okay, 46 problem. Fx is equal to tan x for x not equal to pi by 2 and 0 for x is equal to pi by 2 is continuous, discontinuous, not determined, none. This is the answer. So, solution. LHL calculate chadam. LHL, that means limit extends to but pi by 2 and number HL LHL తీసుకోవాలి. So, LHL extends to pi by 2 minus అని మనం రిప్రజెంట్ చేస్తాం. So, x tends to pi by 2 minus and pi by 2 left side, not exactly x is equal to pi by 2. X is equal to pi by 2 ka. So, x not equal to pi by 2 and the one function tan x. So, x tends to pi by 2 minus tan x. Only the pi by 2 substitute just tan 90 infinity. But the left hand limit negative side of the minus this function which are then RHL that is equal to limit. Extends to pi by 2 plus RHL at the right hand side. So, pi by 2 right side at the plus value is equal. So, if you x is not equal to pi by 2 and the most. So, x not equal to pi by 2 with the tan x. So, if you have infinity, so right hand side is less infinity. So, LHL minus infinity, RHL plus infinity. Therefore, LHL is not equal to RHL. So, if LHL RHL equal to RHL, if the limit is the function has no limit. If the limit is the continuous. So, my continuous and discontinuous. Option 2 is the right answer. Okay, 47th one. Fx is equal to sin square x by x when x not equal to 0 and at x is equal to 0 f of 0 is equal to 1. We have to check the continuity of this function. Solution mundaga limit manam anukundam limit fx x tends to 0. So that is equal to x tends to 0. X tends to 0 and x not equal to 0 not exactly x is equal to 0. So, x 0 is coming, that means x not equal to 0. So, our function is sin square x by x. So, then you have the limit calculate just for. So, then you have the last also limit extends to 0 sin x by x. Unkoka sin x undi dani manam separate ga chustunnam. So, in the work standard limit, limit sin x by x. X tends to 0 and 1. So limit x tends to 0 sin x. So sin x and the 0 this over is sin 0. So 1 into sin 0 means 0. So 1 into 0 and 0 just and which is not equal to f of 0. So limit fx x tends to 0 and f of 0 to equal either number continuous number. Equal back to the not continuous. Therefore, the function is discontinuous. What is one? Fx is equal to tan x by x when x is not equal to 0 and at x is equal to 0 f of x is equal to 1. We have to check the continuity of this function. Solution. So, the limit value we have calculated. So, x tends to 0 is not like fx. So limit x tends to 0 means not exactly x is equal to 0, it is x not equal to 0. So x not equal to 0 is the function of tan x by x. And we know this is standard limit. Limit tan x by x, x tends to 0 and its value is equal to 1. Like a formula. And which is equal to f of 0. So f of 0 value, x is equal to 0 is 1 and each other. So, my limit value 1 and f of 0 is 1. So, you equal to the function is continuous. Okay? Therefore, option 1 is the right answer. Okay, 49th one. Fx is equal to modulus of x by x and x not equal to 0. And 0 for x is equal to 0 is check the continuity. So, if you have a modulus function, you can LHL ki RHL ki avakasam undi. So, LHL manam chusinatlayite
లిమిట్ ఎక్స్టెండ్స్ టు ఇక్కడ జీరో దగ్గరే కాబట్టి జీరో మైనస్ ఎల్హెచ్ఎల్ అంటే అట్లా పవర్లో మైనస్ చూపిస్తాం. సో మన ఫంక్షన్ వచ్చేసి మోడ్ ఎక్స్ బై ఎక్స్. ఓకే, సో మరి ఎక్స్టెండ్స్ టు జీరో మైనస్ అంటే అర్థం ఏంటంటే ఎక్స్ లెస్ దాన్ జీరో అని అర్థం. సో ఎక్స్టెండ్స్ టు జీరో మైనస్ మీన్స్ ఎక్స్ లెస్ దాన్ జీరో, జీరోకి లెఫ్ట్ సైడ్ అని చెప్పేసి. సో జీరో కంటే తక్కువ అన్నప్పుడు మనం మోడ్ ఎక్స్ని మనం మైనస్ ఎక్స్గా తీసుకుంటాం బై ఎక్స్. సో ఎక్స్ ఎక్స్ క్యాన్సిల్ అయిపోతే మనకి మైనస్ వన్ వచ్చేస్తుంది, దట్ ఈస్ ఎల్హెచ్ఎల్ అండ్ ఆర్ హెచ్ఎల్ లిమిట్ ఎక్స్టెండ్స్ టు జీరో ప్లస్. సో ఫంక్షన్ వచ్చేసి మోడ్ ఎక్స్ బై ఎక్స్. సో మరి లిమిట్ ఎక్స్టెండ్స్ టు జీరో ప్లస్ అంటే అర్థం జీరో కంటే ఎక్కువ, దట్ మీన్స్ ఎక్స్ గ్రేటర్ దాన్ జీరో. జీరో మైనస్ అంటే జీరో కంటే తక్కువ, ఎక్స్ లెస్ దాన్ జీరో, జీరో ప్లస్ అంటే జీరో కంటే ఎక్కువ, ఎక్స్ గ్రేటర్ దాన్ జీరో. మరి ఎక్స్ గ్రేటర్ దాన్ జీరో అయినప్పుడు మోడ్ ఎక్స్ అనేది మనకి ప్లస్ ఎక్స్గా ఉంటుంది. సో కింద కూడా ఎక్స్ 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 క్యాన్సిల్ అయిపోతే వన్. సో ఎల్హెచ్ఎల్ మైనస్ వన్, ఆర్హెచ్ఎల్ ప్లస్ వన్. దేర్ఫోర్ ఎల్హెచ్ఎల్ ఈజ్ నాట్ ఈక్వల్ టు ఆర్హెచ్ఎల్. దేర్ఫోర్ ఎప్పుడైతే ఎల్హెచ్ఎల్ ఆర్హెచ్ఎల్ నాట్ ఈక్వలో లిమిట్ నాట్ ఎగ్జిస్ట్, లిమిట్ నాట్ ఎగ్జిస్ట్ అయితే ద ఫంక్షన్ ఇస్ ఆల్సో డిస్కంటిన్యూస్. దేర్ఫోర్ ఆప్షన్ టూ ఈస్ ద రైట్ ఆన్సర్. నెక్స్ట్ ప్రాబ్లం ఎఫ్ఎక్స్ ఈక్వల్ టు ఎక్స్ స్క్వేర్ బై మోడ్ ఎక్స్, దెన్ ఎక్స్ నాట్ ఈక్వల్ టు జీరో అండ్ జీరో ఫర్ ఎక్స్ ఈక్వల్ టు జీరో, వి హావ్ టు చెక్ ద కంటిన్యూటీ. సో ఇక్కడ మోడ్ ఎక్స్ ఉంది కాబట్టి మనం ఎల్హెచ్ఎల్ ఆర్హెచ్ఎల్ రెండు కూడా అబ్జర్వ్ చేయొచ్చు. ఎల్హెచ్ఎల్ లిమిట్ ఎక్స్టెండ్స్ టు జీరో మైనస్. సో మన ఫంక్షన్ వచ్చేసి ఎక్స్ స్క్వేర్ బై మోడ్ ఎక్స్ దట్ ఈస్ ఈక్వల్ టు లిమిట్ ఎక్స్టెండ్స్ టు జీరో మైనస్ అంటే అర్థం ఎక్స్ లెస్ దాన్ జీరో అని. సో ఎక్స్ స్క్వేర్ గానే ఉంటుంది. సో మోడ్ ఎక్స్ ఎక్స్ లెస్ దాన్ జీరో అన్నప్పుడు మోడ్ ఎక్స్ అనేది మైనస్ ఎక్స్. సో ఒక ఎక్స్ క్యాన్సిల్ అయిపోతే ఇంకా ఎక్స్ ఉంటుంది. సో జీరో సబ్స్టిట్యూట్ చేస్తే జీరో వస్తుంది, జీరోకి నెగిటివ్ పాజిటివ్ అనేది ఏముండదు. సో నెక్స్ట్ ఆర్హెచ్ఎల్ లిమిట్ ఎక్స్టెండ్స్ టు జీరో ప్లస్ ఎక్స్ స్క్వేర్ బై మోడ్ ఎక్స్. లిమిట్ ఎక్స్టెండ్స్ టు జీరో ప్లస్, జీరో ప్లస్ అంటే అర్థం ఎక్స్ గ్రేటర్ దాన్ జీరో అని. సో ఎక్స్ స్క్వేర్ బై ఎక్స్ గ్రేటర్ దాన్ జీరో అంటే మోడ్ ఎక్స్ మనం ప్లస్ ఎక్స్ తీసుకుంటాం. సో ఈసారి మళ్ళీ ఎక్స్ వస్తుంది. సో మరి ఎక్స్ ప్లస్ టు జీరో సబ్స్టిట్యూట్ చేస్తే వన్స్ అగైన్ ఇట్ ఈస్ ఈక్వల్ టు జీరో. దేర్ఫోర్ ఎల్హెచ్ఎల్ ఈజ్ ఈక్వల్ టు ఆర్హెచ్ఎల్ అంటే లిమిట్ ఎగ్జిస్ట్ అవుతుందని చెప్పేసి. సో లిమిట్ ఎగ్జిస్ట్ అవ్వడం అంటే లిమిట్ ఎక్స్టెండ్స్ టు జీరో ఎఫ్ ఆఫ్ ఎక్స్ ఈజ్ ఈక్వల్ టు ఎల్హెచ్ఎల్ ఆర్హెచ్ఎల్ రెండు కూడా జీరోనే వచ్చినాయి కాబట్టి లిమిట్ వాల్యూ కూడా జీరో అవుతుంది. అండ్ గివెన్ ఎఫ్ ఆఫ్ జీరో ఈజ్ ఆల్సో జీరో, ఎఫ్ ఆఫ్ జీరో ఎక్స్ ప్లస్లో జీరో తీసుకున్నప్పుడు కూడా జీరో అని ఇచ్చారు. సో లిమిట్ వాల్యూ ఎఫ్ ఆఫ్ జీరో వాల్యూ రెండు సేమ్ అయినాయి కాబట్టి అవర్ ఫంక్షన్ ఈస్ కంటిన్యూస్. దెర్ఫోర్ ఆప్షన్ వన్ ఈస్ ద రైట్ ఆన్సర్. The function fx is equal to square root x is continuous or discontinuous or not determined. So now limit extends to 0, fx is equal to root x at x is equal to 0 ani untundi is. So limit extends to 0 fx. So limit extends to 0, fx means root x. So limit extends to 0 plus right hand limit gana cancel chesinatlayite so root of x that is equal to 0 plus ante manam 0 ki positive side ante anni kuda positive numbers e untayi. So manam 0 substitute chesthe 0 vastundi which is equal to f of 0. Okay, అట్లానే ఎల్హెచ్ఎల్ కనుక మనం కన్సిడర్ చేసినట్లయితే, సో ఫస్ట్ మనం చేసినంత ఆర్హెచ్ఎల్, ఇప్పుడు ఎల్హెచ్ఎల్ మనం తీసుకుందాం. లిమిట్ ఎక్స్టెండ్స్ టు జీరో మైనస్ స్క్వేర్ రూట్ ఆఫ్ ఎఫెక్స్. ఎక్స్టెండ్స్ టు జీరో మైనస్ అంటే అర్థం ఎక్స్ లెస్ దాన్ జీరో. సో ఎక్స్ లెస్ దాన్ జీరో అంటే అన్ని కూడా నెగిటివ్ నెంబర్స్,
नेगेटिव नंबर्स के स्क्वायर रूट అనేది నాట్ ఎగ్జిస్ట్ ఓకే కాని RHL మటుకు లిమిట్ ఎక్స్టెండ్స్ టు 0 ప్లస్ 0 ప్లస్ అంటే పాజిటివ్ నంబర్స్ పాజిటివ్ నంబర్స్ కి స్క్వేర్ రూట్ అనేది ఉంటుంది సో 0 పెట్టుకుంటే 0 వస్తుంది అండ్ ఇట్ ఇస్ ఈక్వల్ టు f ఆఫ్ 0 డైరెక్ట్ గా f ఆఫ్ 0 పెట్టుకున్నా కూడా 0 నే వస్తుంది సో RHL అనేది f ఆఫ్ 0 ఈక్వల్ అయింది కాబట్టి दीन मन रईट कंटिव्यूस प्रिंट रईट कंटिव्यूसल एफ आफ जीरो लफ्ट कंटिव्यूस ओके सो इक रईट कंटिव्यूसले सो दल मैं कंटिव्यूस प्रिंट आपशन वन इज द रईट आंसर So next problem, fx is equal to mod x square at x is equal to 2. We have to check the function, it is continuous or discontinuous or not determined. So first of all, limit x tends to 2. But 2 degree chapter government limit x tends to 2 fx. So limit x tends to 2. So fx means modulus of x. So 2 తీసుకుంటే మోడ్యులస్ ఆఫ్ 2 అంటే 2 వచ్చేస్తుంది సో విచ్ ఇస్ ఈక్వల్ టు f ఆఫ్ 2 f ఆఫ్ 2 డైరెక్ట్ గా 2 సబ్స్టిట్యూట్ చేస్తాం మనకు అదే వస్తుంది దేర్ఫోర్ లిమిట్ fx ఎక్స్టెండ్స్ టు 2 ఇస్ ఈక్వల్ టు f ఆఫ్ 2 దేర్ఫోర్ లిమిట్ అనేది fx వాల్యూ తో ఈక్వల్ అయింది కాబట్టి f ఆఫ్ 2 తో ఈక్వల్ అయింది కాబట్టి సో మనం దాన్ని కంటిన్యూస్ గా ట్రీట్ చేస్తాం ఆప్షన్ 1 ఇస్ ద రైట్ ఆన్సర్ So next one, fx is equal to x plus step x. And x is equal to 1 by 2. So here we have step x. We have LHL, RHL, 2 goda manu. And we have limit x tends to. So 2 then x tends to 1 by 2. So LHL is equal to 1 by 2 minus. fx and then will be x plus step x. Okay. So x tends to 1 by 2 minus and then x lies between 0 and 1 by 2. 0 की 1 by 2 की मध्य x అనేది सो ఇక్కడ x 1 by 2 1 by 2 as is లో వచ్చేస్తుంది सो మరి స్టెప్ x కాబట్టి 0 की 1 by 2 की मध्य అంటే 0 పాయింట్ సంథింగ్ ఇంటిగ్రల్ పార్ట్ ఆఫ్ 0 పాయింట్ సంథింగ్ అంటే మనం 0 ని తీసుకుంటాం सो ప్లస్ 0 దట్ మీన్స్ ఫైనల్లీ ఇట్ ఇస్ ఈక్వల్ టు 1 by 2 RHL limit x tends to 1 by 2 plus so x plus step x okay so x and 1 by 2 LHL and RHL and ikkada ee number ni anamana isukuntam mari step x gurin chusinatlayite 1 by 2 plus ante adi 1 by 2 ki 1 by 2 x lies between 1 by 2 and 1 1 by 2 ki 1 ki madhyalo unnadu mana treat chestam सो अंत 0.5 తర్వాత నుండి 1 కి లోపు సో ఇలా ఉన్నప్పటికి 0. సంథింగ్ గా వస్తుంది కాబట్టి ఇంటిగ్రల్ పార్ట్ ఆఫ్ 0. సంథింగ్ అంటే మనం 0 ని తీసుకుంటాం సో ఇక్కడ కూడా 1 బై 2 అండ్ విచ్ ఇస్ ఈక్వల్ టు f ఆఫ్ 1 బై 2 ఓకే ఇక్కడ కూడా అది f ఆఫ్ 1 బై 2 తో ఈక్వల్ గా ఉంటుంది f ఆఫ్ 1 బై 2 అంటే 1 బై 2 ప్లస్ ఇంటిగ్రల్ పార్ట్ ఆఫ్ 1 బై 2 అంటే ఇట్ ఇస్ నథింగ్ బట్ 0 1 by 2 into 0.5 కాబట్టి ఇంటిగ్రల్ పార్ట్ ఆఫ్ 0.5 into 0 వస్తుంది సో LHL f ఆఫ్ 1 by 2 ఈక్వల్ గా ఉంది RHL ఈక్వల్ టు f ఆఫ్ 1 by 2 దేర్ఫోర్ LHL ఇస్ ఈక్వల్ టు RHL ఇస్ ఈక్వల్ టు f ఆఫ్ 1 by 2 సో ఇట్ ఇస్ కంటిన్యూస్ సో LHL RHL రెండు ఈక్వల్ అయితే దాని మనం లిమిట్ ఎగ్జిస్ట్ అంటాం ఆ లిమిట్ మళ్ళీ f ఆఫ్ 1 by 2 తో ఈక్వల్ అయితే కంటిన్యూటీ అని చెప్పి చెప్తాం సో ఆప్షన్ 1 53. So 54th problem, fx is equal to x minus integral part of x. X minus step x. And x is equal to 2. So step x on that, my LHL, RHL, run down there. So limit at x tends to 2 minus LHL of 2 minus. सो एक्स टेंड्स टू 2 माइनस అంటే ఎక్స్ లైస్ బిట్వీన్ 1 అండ్ 2 1 కి 2 కి మధ్యలో ఉన్నట్లు మనం అర్థం చేసుకోవాలి
So x minus step x. Okay. So x and y are two two is one. But step x which is the over here over here marginal one point something. One point. Sorry, this is two. But two over two was next under. So one point something under integral product of one point something under. ఒకటికి మధ్యలో ఉంటే ఒకటే తీసుకోవాలి. సో టూ మైనస్ వన్ ఈజ్ ఈక్వల్ టు వన్ ఆర్ హెచ్ఎల్ లిమిట్ ఎక్స్టెండ్స్ టు టూ ప్లస్. సో ఎక్స్ మైనస్ స్టెప్ ఎక్స్. సో ఎక్స్ అంటే టూ ప్లస్ అయినా టూ మైనస్ అయినా ఎక్స్ అంటే అక్కడ ఉన్న నెంబర్ తీసుకుంటాం. మరి స్టెప్ ఎక్స్ కనుక చూసినట్లయితే ఇది టూ ప్లస్ అంటే రెండు తర్వాత అంటే టూ ప్లస్ అంటే ఎక్స్ లైస్ బిట్వీన్ టూ అండ్ త్రీ రెండుకి మూడుకి మధ్యలో ఉంటుంది అంటే టూ పాయింట్ సంథింగ్. సో ఇంటిగ్రల్ పార్ట్ ఆఫ్ టూ పాయింట్ సంథింగ్ అంటే మళ్ళీ టూనే వస్తుంది. సో టూ మైనస్ టూ జీరో. దెర్ఫోర్ ఎల్హెచ్ఎల్ ఈజ్ వన్, ఆర్హెచ్ఎల్ ఈజ్ జీరో. దెర్ఫోర్ ఎల్హెచ్ఎల్ ఈజ్ నాట్ ఈక్వల్ టు ఆర్హెచ్ఎల్. సో లిమిట్ నాట్ ఎగ్జిస్ట్. ఈ రెండు ఈక్వల్ కాదంటే లిమిట్ నాట్ ఎగ్జిస్ట్. ఎప్పుడైతే లిమిట్ ఎగ్జిస్ట్ అవ్వలేదో ఆటోమేటిక్ గా కంటిన్యూస్ కూడా ఉండదు. దెర్ఫోర్ డిస్కంటిన్యూస్ ఇట్ ఈస్. నెక్స్ట్ 55. fx is equal to 1 plus x whole power 5x. ఫంక్షనల్ f of 0 వాల్యూ ఇస్ ఈక్వల్ టు 5 x is equal to 0. వి హావ్ టు చెక్ ద ఫంక్షన్ whether it is continuous or discontinuous or cannot be determined. So directly we have to find the limit here. Limit extends to 0. fx means 1 plus x whole power 5x. This can be written as limit extends to 0, 1 plus x whole power 1 by x. Okay. Whole power 5. So whole power 5 is equal to. సో ఇంతవరకు ఒక స్టాండర్డ్ అండి, దాని వాల్యూ మనకి ఈ వస్తుంది, ఆ ఈ పవర్ ఫైవ్ వచ్చేస్తుంది. సో బ్రాకెట్ ఇక్కడ తీసుకోవచ్చు. లిమిట్ ఎక్స్టెండ్స్ టు జీరో, వన్ ప్లస్ ఎక్స్ హోల్ పవర్ వన్ బై ఎక్స్ మళ్ళీ హోల్ పవర్ ఫైవ్. సో ఇంతవరకు స్టాండర్డ్ లిమిట్, దాని వాల్యూ ఈ, దానికి మళ్ళీ పవర్ ఫైవ్ ఉంది కాబట్టి ఈ పవర్ ఫైవ్ విచ్ ఈస్ ఈక్వల్ టు ఎఫ్ ఆఫ్ జీరో. ఎఫ్ ఆఫ్ జీరో వాల్యూ కూడా అది వాడే ఇచ్చారు ఈ పవర్ ఫైవ్. సో లిమిట్ వాల్యూ ఎఫ్ ఆఫ్ జీరోతో ఈక్వల్ అయింది కాబట్టి సో ఇట్ ఈస్ కంటిన్యూస్. Therefore, option 1.